마이크를 한번 시험해 보도록 하겠습니다. 이거 같이 카메라 등장. 보시는 대로 채널을 이렇게 조절을 해줄 수가 있고, 아까 그 열쇠 같은 걸로 조절을 해줄 수가 있네요. 이거는 이렇게 직렬로 들어갑니다. 이렇게 열립니다. 중간에 건전지가 빠질 일이 별로 없겠죠? 네, 건전지를 넣도록 하겠습니다. 네, 하고 전원 버튼. 다른 켜진 건가? I로. 얘는 별도의 전원 버튼이 없습니다. 네, 별도의 전원 버튼이 없습니다. 어떻게 켜? 하나 둘 셋. 채널을 1번으로 전원도 들어오고. 켤 수 있는 버튼이 없네요. 어떻게 켜야 할까요? 어떻게 켜야 할까요? 여기에 전원 버튼이 있습니다. 밑에 전원 버튼이 있어요. 그래서 뚜껑을 닫아도 전원을 껐다 켰다 할 수 있는 것 같습니다. 따로 그립에 구애받지 않고. 네, 들었죠? 하나 둘 셋 넷, 하나 둘 셋 넷. 별도로 조절할 필요 없이 바로 조절이 가능하고, 지금 안에 보신 것 같이 채널이 두 갈래로 나눠져 있는 게 아니고 채널을 1, 2, 3, 4, A, B 이렇게 나눠서 할 수 있도록 되어 있습니다. 이거는 먼저 SQ라고 되어 있는 부분은 뭔지 모르겠네요. 네. 아무튼 이렇게 연결해서 시험이 됩니다. 일단은 빈대 잡으니까 노이즈가 터는 것 같습니다. 비어 있어서 그런 것 같습니다. 하나 둘 셋 넷, 마이크 시험 중, 마이크 시험 중, 체크 하나 둘 셋, 하나 둘 셋, 체크 하나 둘 셋, 하나 둘 셋. 마이크를 시험하고 있습니다. 별도로 아까 레벨을 정해줘서 그런지 지금 요 레벨대로 그대로 진행이 되고 있습니다. 보시면 아까와 동일하게 마이크로 캠코더로 받고 있습니다. 캠코더로 받으면서 세팅을 정해줬는데 요 그대로 거의 일치해서 레벨이 튀는 것을 확인할 수 있습니다. 보시면 이렇게 해서 밸런스 1번으로 연결했고요. 전원이 들어오거나 신호가 들어오면 바로 레벨 게이지 하나 둘 셋, 하나 둘 셋, 체크 하나 둘 셋, 하나 둘 셋. 이렇게 레벨이 들어오는 것을 확인할 수 있습니다.
하나 둘 셋 하나 둘 셋 체크 체크 하나 둘 셋 하나 둘 셋. 그러면 요거는 두 대를 동일하게 쓸 수 있다는 것에 아마 장점이 있을 수 있을 것 같습니다. 듀얼 트랜스미터는 안 들어있고요. 아답터하고 수신기가 있습니다. 이게 동시에 두 개로 나눠지기 때문에 네. 두 대를 사용해야 되는 경우에는 이게 조금 더 경제적일 수 있을 것 같습니다. 네.